ఫ్రెండ్స్ వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్ ఈరోజు వీడియో వచ్చేసి ఒక డీజే సాంగ్ మీద ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్, వీడియో ఎక్సలెంట్ వచ్చింది. సో అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి ఫ్రెండ్స్, అవి చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో డెమో చూసారు కదా ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో మన సెకండ్ ఛానల్ని కూడా సపోర్ట్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేస్తే మీ వల్ల ఒక చిన్న హెల్ప్ అవుతుంది. సో తప్పకుండా ఆ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. సో 1 by 1 ఫొటోస్ యాడ్ చేసుకోవాలి. సో మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు, ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో కరెక్ట్గా రాకపోతే అడ్జస్ట్ చేసుకోండి. సో ఇలా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా. సో బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సెక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 4 5 మొత్తం 5 ఫొటోస్ ఉంటాయి. వీడియోని క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో వీడియో మాత్రం స్కిప్ చేయకుండా చివరి వరకు చూడటానికి ప్రయత్నించండి. సో ఎక్సలెంట్ వస్తుంది వీడియో. సో చివరి వరకు స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్ వీడియోని. సో ఇప్పుడు ఏం చేద్దామంటే ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని పైన నుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి టైం చెప్తా, ఆ టైం దగ్గర యాడ్ చేసుకోండి. సో 11 seconds 1 millisecond దగ్గర ఈ ఫస్ట్ ఫోటో పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేసి మళ్ళీ సెకండ్ ఫోటో, ఈ ఫోటోని సేమ్ ప్రాసెస్ పేస్ట్ టైల్ 2 ఫొటోస్ యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని సేమ్ ప్రాసెస్ పై నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి 22 millisecond దగ్గర ఈ చిన్న సైజ్ ఫోటో ఉంది కదా, దీని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్. ఇప్పుడు చిన్న సైజ్ ఫొటోస్ మధ్యలో ఉంటాయి కదా, వాటిని మాత్రమే యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా ఇప్పటి నుంచి పేస్ట్ టైల్ అంటూ చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా చూసుకొని యాడ్ చేసుకోండి. కన్ఫ్యూజ్ చేయకుండా మంచిగా చూసుకొని యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా ఫోటో మీద టచ్ చేసి పేస్ట్ టైల్ చేసుకుంటే సింపుల్గా వచ్చేస్తుంది ఫ్రెండ్స్. సో చివరి వరకు సేమ్ ప్రాసెస్, టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో 18 seconds 19 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి, చిన్న సైజ్ ఫొటోస్. సో ఈ ఫొటోస్ యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 3వ ఫోటో, ఈ ఫోటోని పైనుంచి కాపీ చేసుకోవాలి. ప్రతి ఫోటోకి పైనుంచి కాపీ చేసుకోవాలి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఏం చేస్తారంటే ఫస్ట్ ఫోటో పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో చివరి వరకు దీన్ని సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. ఇప్పుడు చిన్న సైజ్ ఫోటో యాడ్ చేసుకున్నాంగా, దాన్ని ఇటు అటు 2 side
2 ఫొటోస్ ఉంటాయి కదా, వాటిని యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్. కంటిన్యూగా చివరి వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా చూసుకొని యాడ్ చేసుకోండి. సో కంటిన్యూగా ఎక్కడ వరకు చేస్తారంటే, సో ఫ్రెండ్స్ 18 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు 4వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి దీన్ని కూడా ఫైల్ నుంచి కాపీ చేసుకోవాలి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు 1 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో లాంగ్ ఫోటో ఉందిగా, ఈ ఫోటో నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్. ఇప్పుడు ఇక్కడ నుంచి కంటిన్యూగా పేస్ట్ టైల్ అంటూ చివరి వరకు సేమ్ ప్రాసెస్. దీన్ని కూడా టైం చెప్తా ఫ్రెండ్స్, ఆ టైం వరకు మాత్రమే యాడ్ చేసుకోవాలి. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా చివరి వరకు సేమ్ ప్రాసెస్. టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ ఇక్కడ 19 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. పైనుంచి కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో 20 సెకండ్ ఫిక్స్ 20 సెకండ్ నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్. సో సింపుల్. ఇలా ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. ఇలా సింపుల్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే 1 బై 1 చివరి వరకు ఈ ఫోటో చివరి వరకు ఈ ఎఫెక్ట్ని యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ చేయకుండా యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా లాస్ట్ ఈ ఫోటో. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఇంతటితో కంప్లీట్ అయిపోయింది. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.